พี่น้องพากันไปใช้สิทธิ์คนละครึ่งแล้วยัง เขาเปิดใช้บริการแล้วเด้ โครงการคนละครึ่งของรัฐบาล พี่น้องเอ๋ย เริ่มใช้ตั้งแต่วันที่ 29 ตุลาคม เขาเจ้าโอนเงินเข้าไป อันแอปคนละครึ่ง แอปกระเป๋าตังค์ให้เรียบร้อยแล้ว พี่น้องเอ๋ย ที่สำคัญต้องเปิดใช้สิทธิ์ครั้งแรกก่อนวันที่ 11 พฤศจิกายนนะ ถ้าหลังวันที่ 11 ไปคุณไม่ใช้นี่ เขาจะตัดสิทธิ์ไปเลย พี่น้องเอ๋ย โครงการคนละครึ่งเนี่ย รัฐบาลแจกให้ กลุ่มที่เสียภาษีนี่สิเอาให้ 2,400 บาท กลุ่มประชาชนคนธรรมดาที่บ่เสียภาษีนี่ให้ 2,000 บาท พี่น้องเอ๋ย ไปใช้โครงการคนละครึ่ง โดยมื้อหนึ่งนี่ใช้ได้มื้อละ 200 แต่ถ้าใช้บ่ฮอด 200 ก็เอาทบไปใช้มื้อต่อไปได้ ที่สำคัญต้องใช้ก่อนวันที่ 11 พฤศจิกายนนะ แล้วก็ไปสำรวจดูว่าร้านไหนบ้างที่เขาสามารถใช้คนละครึ่งได้ พี่น้องเอ๋ย สินค้าที่ใช้บ่ได้นี่ สลากกินแบ่งรัฐบาลใช้บ่ได้ เครื่องดื่มแอลกอฮอล์ใช้บ่ได้ ยาสูบใช้บ่ได้ บัตรกำนัลใช้บ่ได้ หรือว่าบัตรเงินสดการบริการที่ชำระล่วงหน้าก็ใช้บ่ได้ พี่น้องเอ๋ย และที่สำคัญเด้อ ร้านค้าร้านขายต่างๆ ที่รับโครงการคนละครึ่งน่ะ อย่าขายเกินราคา ขายเกินราคาคุณมีความผิดนะ กรมการค้าภายในเตือนผู้ประกอบการร้านค้าโครงการคนละครึ่ง ให้จำหน่ายสินค้าในราคาเดียวกัน ทั้งกรณีเงินสดและชำระผ่านคนละครึ่ง ถ้าเฮ็ดผิดเด้อ จำคุกบ่เกิน 7 ปี ปรับบ่เกิน 140,000 บาท พี่น้องเอ๋ย เพราะมันมีบางร้านเด้ เงินสดราคา 159 บาท คนละครึ่ง 169 บาท จังซี้นะ เงินสด 100 หนึ่ง คนละครึ่ง 150 บาท มันไปอ่านกินกำไร พี่น้อง โอ้ย คุณมิจนี่ก็จะแม่นมีตะพึดตะพือเนาะ คุณมิจฉาชีพนี่เนาะ มาทุกรูปแบบ คนละครึ่งก็ไปเอานำเขา พี่น้องเอ๋ย บางร้านนะ ไม่ได้ขายสินค้า แต่รับโอนเงินคนละครึ่ง แม่นบ่ล่ะ เฮาบ่อยากไปซื้อสินค้า แต่เฮาอยากได้เงินมื้อละ 200 เนี่ย ร้านค้าก็โอนเงินให้ เอ้า เจ้าโอนคนละครึ่งมาให้ 200 แต่ข้อยสิเอาเงินสดให้เจ้า 150 บาท ร้านค้ากินไป 50 บาท จังซี้เขาจับได้ก็ผิดเด้อ ผิดทั้งผู้ใช้สิทธิ์ ผิดทั้งคนที่เป็นเจ้าของร้านค้าเด้ เขาบ่ได้ซื้อสินค้าจริง แต่ว่าเอาเงินสดให้เขา ให้เขาโอนคนละครึ่งให้ใช่เนี่ย โดยกินส่วนต่าง โอ้ย จะแม่นหัวหมอซุมื้อนี้ก็ได้ นั่นละ เขาไปซื้ออยู่ซื้อกิน ให้ซื้อข้าวของเครื่องใช้ต่างๆ เพื่อกระตุ้นเศรษฐกิจไง รัฐครึ่งหนึ่ง เราครึ่งหนึ่ง วันละ 200 ถ้าใช้ไม่ถึงวันละ 200 ก็เก็บไปใช้วันต่อไป เปลี่ยนสั้น เป็นการกระตุ้นเศรษฐกิจ ที่สำคัญต้องไปเปิดสิทธิ์ก่อนวันที่ 11 พฤศจิกายน ถ้าเกินวันนี้ไปรัฐบาลตัดสิทธิ์เรียบร้อย อย่ามาฮ้องโฮโพสังกาทีหลังนะ ด้วยรักและเป็นห่วง เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ